按呢叉，無人講啊，成個你就叉呢。我青子除掉嚇。嚇？除咩？誒，青子。喂。啊啊！甲英國中啊，already 有拍算來檳城嘅啊？有了啦。 OK。誒啊！我特別寄啊 the money for the dinner also，我寄予舅舅啊。阿未個，阿未個，阿未。我阿未興本，我阿未興本，唔要緊。阿未得個，阿未得個。去了個。我興我啦。啊啊！這個阿丁咁配笑我未識個，咁配咁配條女，差唔多未橋啊，差唔多。我 arrange 個咁配了，我講我拄伊我較興啦。你係咪？拄伊較興啦。嗯。等啊，等我去，等我若是去 Australia 對來較較。去過啦，佢去過啦，你去 Australia 幾個月？無幾個月啦，去。下禮拜，前兩禮拜按呢啦。誒 OK 啦。安怎啦？這個蝦米啊？我欲講咩啊？哎喲，我去意大利啊！我開鐳開鐳轉來，我的 Mastercard 的 bill 來了。卡鐳哦。無加只鐳啦。哎呀，你看，這電腦單真無。哎。啊屌！哎，段英，段英，段英看，住住人看，啊，出段英啲看了啊？下啦，伊特特擺看你的 broadcast 你毋知啊？哦，我毋知有看喎。他們輸入我隨水咧，我隨水咧。叫我咩名？我落來，安怎的水？叫我咩名？我卡吹呢？嗱，卡吹講就卡吹。我會整隻亂到卡面啊成。哎，住住啲砧板。哇，厝個大間哦！哇！你水一個我去，來哦來哦，得落來。這是你的厝我我厝啦，無啦，我朋友厝的。哇！對哦。勁啊！啊無樓啊，你看樓梯嗰啲管起面。三層。哇！我把這帶我去啊！我得嚟，我得嚟，我欲幫洗時，我會知。我厝咧，邊咧？你上高，你上高伊個砧板有啥較上大？帶我去砧板，帶我去砧板看水啊！欸欸，你啲看咩？真無講呢，成個毋知咩 sports 係咩？哦，我朋友在 US graduation。哦，攏佇看 live feed 條。嚇！哦，所以我瞄起來啊。啊，OK OK OK，我等下刪咧，幾個數。你得哇！我 graduation 係幾年啊？我1998年到嗰時。 Most of the universities are having their graduation ceremony today. 啊，對對，commencement 啊，就是這是查某樂啊，係咪也未記啊？啊，叫嘢咩名？這麒麟樂是係咪啊？一間特別名，伊毋是彼個來喎。毋是黑白機咩？伊毋是黑白機啦，你是黑白機咩？名無像。伊毋是黑白機啦，啥物查某查查某查某樂？羅家樂，羅家樂係哈，係咪佢你是名咩啊？可唔可以講？羅家羅家樂係啊，羅家樂係啊。嗯。係啊，對。對。Giraffe 是樂來，樂是 beer 嘛。無，特別 giraffe 名是麒麟樂。啊，麒麟樂。 OK OK，咱們殺啦哈，這個hantu 咩 topic 啊？等陣。哎呀，你知啊，我是來。哎呦，我咁咁落到我拗咧，大拗佢水咁咁落落海。各位歡迎，哎，sorry，歡迎我來在特地來邊度看見的節目。這禮拜我人嘅特別嘉賓來參加我人講鬼故事的是老者，伊個蝦米鳥鼠 hamster 啊。啊，這電甲秋千，歡迎啊，大無老的人，了閣有老鳥，一本鏡，一本驚是來聽咧，真亂啊！了閣有老椒青子歡喜。大家好。了閣有啊，佢一個魯本，啊閣閣有啊啊英國對。 Hello，大家好。了閣有哪家啦？嗨。閣有回車。 Hello，我是回車鬼。閣有大粒頭，大粒頭名成鬼啊！我講出，名成個大粒頭你名有啲成個鬼啊！哎呦！不過呢，你是大粒頭，你就相對成個一粒頭那鋪了。OK OK，歡迎咱做陣來講幾个故事，這個禮拜。啊，我欲。誒，價格，你邊啊價格是最最都無。日本囝啦。哦，哦，彼个是日本囝。日本囝是來聽咧，日本囝，你逐擺聽，你不要開 Skype，啊不要開 YouTube 的咩？哈？你開 YouTube 啊，頂你 bandwidth 較低，你應該收較明哦。日本囝。誒，按怎伊伊若是伊 must be in Google Hangout，that's why 會看著伊價格會會啥誒？啊。哦，OK，等佢聽 video 啊，聽 audio 的。你啊，你聽，你聽啊，maybe 誒，audio 個用哦嚇。你去。我去 try 看。你你看，你看，你看看用啊，若是袂用，你閣轉來共我講啊。 OK OK。我真久毋捌 test 過我彼个 audio 了。是咯。啊，OK OK，你去開。 OK。袂你閣轉來個。阿涵來了，阿涵來了。 Go Go 阿涵。誒，老實老實，逐擺我殺的時候，我殺落雨的時候，佮人講話平常平常講話講話，music 就殺了。我逐逐禮拜啊，我逐逐禮拜我做 editing for 我 show 的時候，post 我欲 post 的時，若是 Bruce 聽著的，伊个伊個開伊個 show 的時，講，然後那時就笑我袂當咧。你唱咧咯，我若啊咪姑啊，啥個人去去使佇佇唱。我聽著，我會使放飛出去，你知道嗎？啊，OK OK，結果在底層啊，你啊。誒，阿咪講幾個，我當機講幾個講 interrupt 我先。哈哈哈，OK OK。你講last last last recording 的時，講係咧。哦，你欲解釋 explanation。啊，我講的 cycle 啊，我的 cycle inverted 啊，伊个 12 o'clock 6 o'clock axis is correct。It's not to say inverted 啦，有逐人咧，伊樣的，伊人的，when 你人 draw 伊 diagram 的時啊，無相平，無相平，伊伊 transpose 啊。啊哈。 So the 6 o'clock is 就是 nirvana，伊 six o'clock 就是 hell，12 o'clock 就是 nirvana， 6 o'clock 就是 hell。Then 9 and 3 人 transpose。Typically 假是你 Google 咧，你看著馬路有 six regions 呀。That is the simplified version。閣有較 complicated，伊有分開是哪一個 version 你就對了。你攏 Google 去揣看啦，哈，點聲？啊是毋知別兜你試 Apple Watch 有嗬？ Simplified version 咧 is 伊人 divide into six regions 啊。啊，欸啊，丁國中啊，丁國中，怎拍字啊？我聽著怎拍字，咔咔咔咔是。毋是我，毋是我，我無拍字佇我的電腦。無，我帶 calculator。哦，帶 calculator，你水笑，水笑，咔咔咔咔咔咔咔。欸，OK，我我。英國中啊，嚇？你買 Apple Watch 哦？無啦，你直直問我，我我愛啦，特別我我無我知，我若是買我無啥物用的啦。你無穿手錶的下平常時？我有穿手錶，我穿這个我的我的勞力。你這哦，你勞力，你勞力。特別特別，我若是買，我若是買呢，我若是我𨑨迌𨑨迌兩三日我就閒了，所以我我莫開鐳，我較我我佇想我的鐳，我欲買一个 six six plus 還是啥物啊？哦，電話欲買電話。我欲買電話，cause 我電話真正舊的，啦我是 5 爾。哦，I see I see，OK OK。無，你若是愛買來講，你當今問買個等你 next generation 嘅買。買啦，我買，了我的手本真正瘦瘦成個查某的手。我的手嘛是瘦啊，看。無啊，你較大隻較我。我的身軀大呢，我的手真瘦呢，我手是查某的，你看。我想我買啦，晴晴子晴子有無？晴子袂。買我買我買，because Apple Watch is only good to use to read。我較較濟我是用我的 iPad 佮我的 iPhone 爾嘛。啥物 read？你莫 read 那些 read 就拖落啦。用伊的手上個較快印你的 message 啦，較快較快印較 direct 啦，你你欲用 messaging 啦，你是欲用 text message，你較較快淡薄啊。 No, I don't need, I don't need, I don't need. I 我我欲我我我欲叫我我欲買啊 iPad Air。我買 iPad Air 啊，這個咧？ K 我。嗱，過看過這個 Mickey Mouse。啊。 Mickey Mouse 有啦，真正媠啦！我出價，我真正出價，tapi 我若是想好好勢，我無啥物用的。 Next generation, next generation，你家己看過啊？比較是怎麼辦？我我有我有睇一個手錶了。無變啊！這擺我我去意大利，我閣買一個一支的 Swatch。啊對。哎喲。佚佗佚佗。欸，你對對這慢的位啊？哈，這點。我來外口。我看我閣聽我閣聽到你報朋友報個名個。我啲相機就所以徛外口去。哦，我看下，我看者，我看者。呢個厝嗬，伊個對面嗬，黑邊對面嗬都是望咧。鬼啊！哦。來，予阮看，較免行懸懸，予阮看望。看袂著啦，我無夠懸，無啦，本來暗。你白咗這電的頭。嗱，你看規間厝啊，我看著。哎喲，媠哦你厝！你個按照你去你朋友厝。是我厝啊。我因為 Unify 嘛。哦，你去你朋友厝咩？參邊咧學見啊？Unify 就 Unify。我我是所謂學嘅，以為想是所謂用邊咧學嘅。哦哦哦哦，OK OK，來，但係咱講幾個故事就對無，通走去鋪樓去。啊，頂到我我講先咧，我欲去睏啊。你就唔使睏，唔使睏嘅啦。欸，做人啊，未。邊咧學見一個一刀呢，青子，咱特別特別 gathering 特別啊較晚睏。OK，青子來頂到是300年前嘅事啊，before 你你無來嘅時啊。你你講過一個叫我人 remind 你嘅，because 後尾後尾我係邊咧學見幾個故事講了嘅吼，你甲來 something 啊，我叫你歡呼講，別到你對來時。啊，這我聽到 echo，我我 try 一人一人了啊。 I think it's the graduation echo. OK，我看，無我聽我家己聲得得得。OK，啊，OK，請啊，這個我卡 mute 掉落去，啊，伊家己 mute 本啊，所以請子講你會毋知 trigger 啥物朋友佮啥物頂到。我我我我的朋友的厝。哈。我古早平平做工去 office 啦，了 after that we 閣 still keep in touch。了伊伊伊結婚了，伊伊的翁蹛去別行的位咯。outside of Pekan。了伊伊伊報我，伊講彼个新的 housing estate 伊厝真正便宜，問我欲買無？我講我買啦，我莫買按呢遠。tapi 伊翁搬，伊翁入厝了，伊請我就叫我去蹛 one weekend 佮伊啦，伊 housewarming 的 party 的時。所以我人去我駛車去彼邊啊，下晡時到，了直到我去伊的灶跤兜 prepare 伊的 party 的的的的物件欲食的時候，我聞著我入去伊的灶跤，我就聞著一个臭味了。tapi 頭一擺我莫共伊講了，應該講你笑啥物？味，這是啥物味來？啥物味？真正喉嚨的味，真正有影真正臭的味。啊，是肉的味，抑是成個炒菜的味，那是？是炒菜的，伊是 organic 的，真臭味就是了。成個屎的味哦。我我袂 describe 予你來，真正 In the end，我講嘅故事了，你知蝦米未來？哈哈，OK OK。你咪衝掉，你咪插亂你啦，你咪衝掉你試過。我冇我冇我冇。我人入人入厝我莫空氣啦，because 啊，伊伊厝伊 residential estate 啦，個 still 無 fully completed 啫。啊，所以無講只一人住過啦，是。無啊啊，無個只一人住，啊了伊外面啊，伊啥伊草無無挖甲了個就。哈哈。 Anyway，我莫嫌人的新的厝啦，我說 tapi 直直去直直去，伊伊味是後廊啊，直直凍，直直凍去就。了啊個啊5點半6點咧啊，我轉來看伊伊個，彼個桌頂的位啊，雨神甲了了，雨神甲了，伊雨神甲伊坐啊，烏甲了去啊哦。喲，伊咪伊出來桌頂啊，還是外口的？伊走跤的桌頂。了有物件食，物件有佇遐邊哦。有，所以我共伊講，欸，這個物件較特別合格了，咱閣就做過這。伊講袂啦袂啦，伊講趕趕，我講袂使，雨神凍著了，攏予人食了，有代誌了。所以嘛是閣就，閣閣炒伊麵，炒伊麵粉啥物個了咯。哈，你都趕走哦，趕走哦，伊雨神。我袂走，我袂走，伊舉消毒，直直抓，直直哈抓。啊，anyway，after that 啊，tapi 咱摕遐伊個芳的物件出去啊，特別伊人人講啊，你著摕點這個伊這個的咧啊，雨神才無呢來。tapi 雨神閣有啊，真正濟雨神就是，你雨神啊，我毋捌看著伊啊，烏甲了去才有。我看了我袂，啥袂爽袂爽了就。那 magic 啊，我困起困起來，我落來，閣有加減的雨神，伊味閣有佇過就。我共伊講，這個我袂當了，我共伊講，你這個啊，我共有有啥物代誌，你 better 你去幫問人看，人這邊的位有有按怎的一個，會拄拄好伊個根本入來就，所以我出去我共伊講話，我講，這邊啊是樹林園古早毋是哦，伊講是，我講這這邊這個按怎會厝按呢放去，有啥物代誌哦？伊問我，你含含笑，你問我按呢款，我講，乜昨暝啊，我人有做老熱，真正濟雨神，你知無？了誠臭味。伊講哦，按呢款啊，伊講不要緊，你叫伊厝主來共我，我帶伊去去拜尪公。伊去，我啦我做我人去啊，看哦，伊穿個紅的 T 恤共水一過。我驚了嘛，咱這裡欲拍攝啊，是你欲穿變咧福建的尪尪公服的衫。所以去彼個劵仔尪公的位啊，伊劵仔，看伊去劵仔尪公，我看了都是真正刺激啊！伊個伊個彼個你朋友去哦？你朋友帶你去啊？還是你家己一人去？我無去，我帶我朋友去，伊講厝主都欲去。哦哦，tapi 你先去，你是去就先去問先啊？我問伊個根本，一根本講伊做了，伊講叫厝主，伊帶厝主去去拜去拜拜。伊講這樹靈開第一好是去拜拜看，伊毋敢講啥物。然後咧，按呢尪公，伊伊拜尪尪公咧，予伊個伊個 priest 啦，伊另外個啊，予伊包一個紅包啥物予伊了。彼個彼個人閣共伊講啊，你著欲去買一隻羊。我講按呢換了去落揣羊，伊根本講有，咱睇當今著欲做，所以我咪帶去伊個甘榜買一隻細隻羊啊。伊個彼個抬羊啊，哎呀，了伊個血轉出來啊，彼個味是彼個血的味。我無我做了袂爽啦，我就直直，你知啊，我無我袂放的，我直直查直直查。你知啥物事哦？古早做彼個樹林園的點聲，有兩個劵仔查某囡仔。予人掠著去 rogol 伊了，刣人死，刣人兩个死了，帶去彼個地位了。伊个彼个兩个查某囡仔的家揣伊人無，揣甲幾禮拜，baru 甲去拜尪公，伊尪公帶伊人去，圍起來，伊兩个會身軀。我的朋友的厝咧，伊人去彼个地彼个查兩个查某囡仔就刣有哩，所以伊人刣了伊血啊，伊人舉伊伊身軀了起來，tapi 伊血就 already 滴落去伊个地了嘛。了伊何時？我無明白，我想講伊个味是妖的血，都毋是伊個人的血的味。伊是血味，臭青血味。血的味，所以顯得伊會妖啦。毋是，anyway，伊啊，個個人講啊，伊個內查某囡仔樣，伊人按怎刣死就，刣伊个頷頸的位咧，伊血滴滴滴落去。你做老君啊，哦，應該講你會知啊。血啊，若是過家己血，家己血的味無蝦米臭，血摻較屎真正臭。喲，伊血，哎喲，伊味啊！我共你講啊，他那 after 我逐擺我食咖喱麵，我誠愛食血。我毋敢食。啊！我敢愛食血，他那，我可敢愛食，我本身就愛食了。你他那你講你看我我前天是無，我愛看本啊，他那。我，but after that 啊，真正久我毋敢食就，佮咱轉去變成啊，去食咧釀豆腐，我才馬路慢慢食伊回去。哎呀！特別家己血啊，敢若血爾，無蝦米臭味啦。過啊，淡薄上較上較舊類舊類的，青類無無煮的類的味啊，款啊，臭是臭青，伊正正啊歐龍的味啊。 No, it depends 啊。了等陣，了了你，這個我毋敢講實際，特別 it depends。講講看。嗯。你不打，你不打未講時，你未講，這個毋通講實際。你逐逐擺根本就講講就知啊！你講嘅時我就知，是講你莫講實際啊，直頭講講下未？No, it's 人。Actually，假是人著刣 spill blood 嘅啊，伊 blood 滴到塗跤嘅，actually the place is not that good 咯。Just put it this way 啦。哎呀，你想寫看下大粒頭，哎呀。 No, no, no. 你刣了 the person see, it's not just 你 bleeding 嘅就係。哦，OK。所以我 the life of the person。血呀，都是毋是蝦米事嘅？會講，會講，血是 the life of the dead person. It is still inside there. That is why 啊，伊個我朋友的厝按呢翻譯。血血是 cells 啦，suspension of cells 啲內面。 I know. In terms of science, I agree. It depends on it's just cells and all these things, but there are certain things in life 啊，咱 really 強確講。Although I am a science person，我家己阮是 science 的人，特別有逐項啊，sometimes 啊，物件 happen 啊，is really 強確講。大粒頭大粒頭 exposure 對你是較無相似，但係 even though scientifically inclined，特別伊伊，I think 伊會細漢佮大漢的經驗啊，伊伊伊開伊另外一粒目睭。大粒頭，我都是。I mean，我 even 我做物件，個了阮是 scientific 嚇，真正 scientific 的。even anything 啊，我真正 scientific。來是毋是？嚇？大粒頭你是 mathematician 來是毋是？我毋是 mathematician。哦。我我我我都是 science background，我啊，你是 science background 的人。我我會曉真正物件，just put it this way。So 我我 in terms of 看物件，我 every time is 我 science 學生。特別 there are things that happen 啊。 That science cannot explain. You have to accept that there are such things in the world. 別 You have to even respect. science 你袂曉講就對了。你講講對邊？英國講你無相信啦，我甲我保邊啊，你後頭你毋通看著按呢物件，你看著啊，你家己啊。我愛，你你看，你假使你拄著，大家last recording 我講的啦，你第好咧就是你拄著鬼 is not that bad。你拄著阿蘇拉的時，你你排行頭啊，你袂走的就。是阿蘇拉。阿小啊，你不到對去聽 last month 的鬼個，特別我未 release 過，我未 release 過。你話未辦過，你拄著阿蘇拉就是你排行頭啊，你排行頭啊，你唔講你袂走。我未等你等伊的。欸，我那陣啊，英國中逐擺我未，有當時我未記放你 YouTube 的 link 是英國中問我，欸，這無 YouTube 咧，欸，你無 subscribe to 菲律賓福建的 YouTube channel 啊？你若是 subscribe 好，我會我 post new show 時啊，你會彈 notification 的了。哦，I see。Because 我擺我去伊邊福建的網頁呢。哦，I see, I see, I see, I got it, got it. That's why 你無看著。 subscribe 去 YouTube 的，because 我毋使呢。若是較閒 subscribe 啦，我本是 subscribe 咯。特別你無來講是好事，因為我毋是無 post，我是袂記。你共我講，我即刻 post。 OK。我特別去 copy code 入去啊，所以毋是 everything。上個 OK，上個嗯，recently 有物件這個袂啊，講講講，我知你問講。這個袂使講，袂使講。會使淡薄，你講啊個 blurry blurry 講講。這個袂使講。你袂使講，你閣講啦嘛？I'm trying to 想 example 啦。OK，你想想講轉轉轉按來講別行講講何尋段彼物件。你免講你 specific instance 嘛？你使 make up 別個人的名，啥物？你講一擺。 Okay, let's say sometimes. Okay，上個 for example 啦。啊。Science 我 science 人人我 understand climate, weather and all these things, the wind and all these things, how the rain comes from and all these things, okay? But 我古早細漢的時啊，我有當時會出去啊，就是落雨啊，我舉三支香拜拜啊，伊個雨啊，佇我 area stop 的啊。stop 的，stop 的，stop 了。After that 啊，我對那時啊，我舉三支香一個拜插落去。閣再落。了啊無咧，就是上個我 sister 的 wedding 的時，我 sister 伊我 second sister 伊的 wedding 的時，啊再落雨落雨，所以哎呀落雨了，我做 wedding 真正麻煩啦，所以我一個舉三支香拜拜了，無雨了，無雨了，等暗暝的時 wedding 到了了了的時，我轉來時我一個拜三支香插落去爾就哦落雨。你曉把事哦？你曉把事哦？This one 我細漢就是按呢啦，but I 我 actually 我 I don't know what I'm doing, you see. So 我 I don't know, I don't really know what I'm doing 的，我 just 會曉拜。Coincidence 啦，coincidence maybe。講啊，coincidence maybe 啦，了有一個 particular deity 來的時，我的媽都問問問啊，你 deity 講啊，你毋知啊，every time 你會囝愛出去的時啊，拜我講毋嘛。欸，打我你嘛聽。講講話。你個講嘿，你問伊用伊 credit 用了去啊？我講啥？哈哈哈！然後一直直笑，直直笑。哦，你翁公，你翁公彼個翁公就是真正大聲的翁公就對了。你翁公知講你去你求無啥物物件？嗯。哦。彼個翁公就是真正大聲的翁公就對了，真正大聲的。 OK。然後我欲。了 after that 時，伊有共我講說，伊有交代我 certain things 啦，but anyway。So sometimes science 我知 weather, wind, precipitation and all these things I understand, tapi certain things 啊 really 袂曉 explain 就對了。 I think 可能 exposure 無像是你聽還是你大大暗的大漢一間一間伊伊 totally 無 expose 你，所以可能啊，我欲問兩隻落兩隻落，你欲聽我欲聽你幾個故事？做者做者，你啊你講。哈！你早早你講啊，我喙輕啊無趁啊，按怎阿韓袂趁入啊？伊喙喙輕啊無啊？真的啊？阿韓的，你阿韓你怎麼講講阿韓的？阿漢呢，伊伊無 add 嚇，阿漢我毋知講伊的伊的 Google Plus 的名啥物，你你會講了？無我看伊的伊的 messages。你看伊 chat 佇邊啊？你看伊 chat。有有有。伊講特別 phone 的，特別無特別 computer 的時候。但係有啊，啲 type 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 掉個伊嘛。啊，伊慢一接，慢一出，慢一接，慢一出。應該是佢 connection 的時候，定伊到 hotel 的。我所以我毋是我一人拄啦，阿韓都是拄。講個 another situation 啦。啊。 John 古早古早 at one time 是，我嘛講到一個位啦，有一 one time 是到佇 US 有 tornado，OK？啊哈。有電腦 tornado 大真正大事。哇！你會曉，你會曉有有火有有有火咯？會會會 stop tornado 的啊？ No，我未 stop。你無曉啦，你無曉。 Just I'm just trying to give you example things that happen be explained. Okay. So that it's not that what I'm claiming is this is all rubbish, okay? I'm not claiming back. But there are certain things that happen in life, even science will be explain 對啊。So for example, 啊我 no need tornado 啦，我講講 the most recent 的話。Most recent 的是 after 咱 recording 了，at one time 咱的 Kansas 有 bad weather 嘛。是毋是有 hail and all these things quite severe 嘛？是毋是？我毋知，maybe 無到我 area。啊，so 我 that day 我去睏，下晡我去睏下晡。所以我 that time 是我佇厝，所以我佇睏下晡，睏下晡了的時 after that in 我的 dream 我含面著拄著物件，好的物件啦。啊。嘅嘛嘛講上濟字啦，拄著好的物件。我知。 No，你聽先，拄著好的物件佇我的 dream。了我的人啊，若是我的人啊，我睏的時我睏成拄的呢。啊，袂醒，你就啊，我我我某叫我醒袂醒。啊。所以彼個 dream 的時我拄著好的物件。Then the thing is，彼個好的物件，舉伊的 palm 下掉我的頭殼。哦。下掉我的頭殼了。Okay, it's just a dream 啦。For me, it's just a dream. So I said, okay, never mind. After 下了，我一下醒起來。醒起來的時，我我甲我我講，哇，this is very strange. I was telling my wife what I dream and all these things. 講我 wife I dream 啥物物件了，我爬起來，坐了我交伊，last 無夠 10 minutes 爾，規個 city 的彼個 alarm system 啊。哦，siren siren。 Siren，哦，然後人講，wind is about 60 miles per hour wind heading our way. Oh, We have only 5 minutes or something like that. Is then 我出去看，oh shit, it's so bad. 啊，惡個了了，然後 everybody 我我我 area 啦，搞了人走去去逃避了。伊人有一個 special place 好去逃避的。So everybody in my area 搞了走去逃避了。了我都猶未 ready 過嘛。你做咗請起來？啊，做我請起來，特別我無我無換衫，啥物，I'm still wearing 我厝內衫，我厝內衫穿一個 simple 爾。So I was like, in my brain was like, fuck man，你 5 minutes，我請你搞我當今搞我 alarm 之類，然後我會去倒落走當今。So 我我點點點點啊啊！我我講欸，你咱對厝無 bathtub 啊？你厝無 bathtub，人講你特別 bathtub，所以我共講，我共我我講，你入去 bathtub 去佇 bathroom 的位。然後我我我曉啦，你點聲？我去彼個 window 去看。有伊個 alarm specific 講，stay away from the window，差唔多四馬包 wind 伊曉真正大了無？Then 我徛去 window 徛看看看都無事。In fact, I don't see a 60 mile per hour wind, although 伊 alarm system 講60 miles per hour wind. 了逐逐人 everybody reporting 60 miles per hour, all the surrounding areas reporting 60 miles. 特別我的窗仔我看出去無60 miles per hour. So it's very very strange 哦。上個有一道，this is a different experience. That time 我讀冊的時，the university 有 tornado 真正大，真正大事 until it was international news 啊。So 彼個 tornado approaching 我的 city 的時，你會看伊 tornado 的 path 嘛？來來來，on the south southwestern path 嘅時，伊個伊個 the line 啊，it split into a Y。It split into Y. One side it goes on the south around the city on the counterclockwise side. The other side will split and then it will go on the clockwise side. So bypass my city. Then 去較 the northern northeastern side a region of the city, 伊兩個 line join 到對啊，continue the same trajectory. It's very strange. Eh. It just bypass our city 呢。有你那是那是講哦，那是講你 You know what I mean or not? 你咪對比較特別，你咪特特別夠呢包 And then on the other end, it join 到對。Same trajectory。你咪是特別只特別夠呢包啊，你是特大人睇包啊，同你都咪是走來走去。 But my point, my I I'm not, I do not have that. Please don't assume that what I do not. But the point what I'm trying to stress is, I am a science person, yes, but sometimes 物件 happen 啊，真正 unusual，被 explain 就對了。That is my point here. You understand what I'm trying to say or not? Yes. 我俾叫攞隻樂講，攞隻樂。啊？攞隻樂，你幾個數？嗯，sorry sorry sorry。講嘅是 Glen 嘅幾個故事。 Glen 啊？嗯。你到 Glen 啊？不是我的 sister 啊，頭擺住過 Glen 嘅 apartment，等有一擺伊啊 about 8點到厝的時，伊蹛厝內外口，知影看到一個影帶頭披衫，伊是講伊的 housemate 來的。係咩披衫？我聽你講。披薩啥物？披薩。洗衣服啊？嚇？啥物嘅？洗衣服啊？哦，拍沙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 ，sorry 啊。洗格蘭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 拍沙拍沙。哦，拍沙。嗯。 Sorry sorry，我冇必要聽嘅。拍沙你嚇，那啲拍沙係啥物？你看到人佇拍沙嚟講，對來是。啊，看到一個一個人的 shadow 在度拍衫。哦，哈哈。入去厝內內面無人的喎，無人佇厝內面。等到尾伊的，伊是講伊拍衫拍衫拍衫是佇佇厝內面拍，還是佇外口拍？外口。伊看到外包外口。另外，嗰另外一個巴生嘅人來啊，頭家來啊。頭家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 來啊！係頭家。你講你巴生啊無？你講伊看到拍衫咧，入去厝內面無人，伊拍衫毋是佇佇外口咩？怎是 you expect 伊佇厝內面無人？無，伊看到一個影在度拍衫，伊是講伊 housemate 來咯。哦哦，是哈。特別特別伊伊這其實伊伊 housemate 無佇厝其實。啊，無人喎。哦。等，到尾過了伊 housemate 轉來了，伊伊問伊 housemate，啊，頭先是毋是女人佇外口拍衫？啊！伊人講無喎，等伊看到伊 suspect 伊看到 shadow 是彼個垃圾物件。哦，maybe 人，maybe 你別人隔壁厝邊來偷睇啲褲。可能我，可能我。笑啦！係咪聲嚟？我放 sound effects 啦，清子物件。嚇，講一個，哈哈。啊，舊年7月14，也是發生。哦哦哦哦，驚嚇！等人啦，等人。啊，當我家己厝，啊，彼一暝我放工轉來，啊，我的厝外口的是 auto gate 嘛。愛愛過 auto gate 的時，auto gate 突然間袂開喎，一直掟伊個 remote control 一直袂開。哦。頂擺無捌按呢哦，一直袂崁，等我媽閣著舉索來拔掉彼個 auto gate，到明仔早起，明仔早起 auto gate 鎖會開崁去，就是彼陣暝袂崁，一直開掉啊。喲，真正奇怪咯。喲，我知你無彼個鎖啊，你鎖啊，明仔早起出去拔掉時候，伊鎖啊變做一撮的頭毛去。你閣較驚，喲！我愛我我醒起來啊，別當時我做鬼個故事的時候，我做看，伊暗暝 gate 袂開，是共鎖拔掉，醒起來時馬仔看著伊變做成一撮的頭毛咧有血。哎呀！伊一個喉嚨喉嚨的味的。哎呦喂！咱有一個啊，咱福建的啊叫啊名啊一撮，頭毛一撮，頭毛一撮。啊！咖喱毛一撮，咖喱毛一撮，伊是腰腰血毛一撮。了欸，了你你你按呢看啊，彼個是半拄好7月半時咩時？你你你 gate 袂冚遐？啊，是。了了，你你厝內人有相信按呢款的物件哦，還是你家己一人驚呢？厝內人相信這物件。哎喲，按呢有款無相信，你會相信了咯。特別特別是講來講啊，哎喲喲喲，講著相信啊！你人相信啊？這个把你把你較過去，這个拜五嘛是 Friday the 13 咯。啊，食食飯啊，食飯咯。哎，sorry, I did did I? Oh no, I did broadcast. 我早會 Friday the 13 咯。你人相信上個講 Friday the 13 啊，數啊，就物件個啦，無好事，歹歹歹閒。哎呀，這個我無，這個我無相信。拜五十三是 actually 是宗教的的的人較相信，也因為是耶穌是人派死的是是拜五呢，了十三是人講這个 Judas 是第13个對對伊的啦。哦，啦，Judas 是 actually 12啦，但伊伊人算毋著啦。特別人講是按呢款啦，because 我早歲時，啊，我早歲時我我講聽，我我無我毋知，我袂記講是 Friday the 13 啊。特別我我佇翕戲咯，我做工我翕戲的嘛做工，所以我佇翕條，我有五個 video 欲翕了就，所以直直啦，五個 video 翕，所以我嘛是翕條了，到佇我 building 位。翕五個 video almost 愛了了時，我的我的同事的人行入來講，哇，你 lucky 哦，你的你的 build 你的這邊 the side of the building 閣有電，伊人彼邊經過一邊哦，你無電了，了，OK 我嘛是講哦 OK 咯，不要緊，我袂記，啊是我毋知講是 Friday 就是 anything，嘛哪會知？我人翕佇後尾第五出翕一半了時，報告到底用嗰啲你intercom 的報告，This is an emergency, you have to shut everything down。伊個咧 power 的咧人，伊講伊有一間咧 power 咧咧做電的 truck 到佇外口 building 會等著，特別 shut down 我的 transformer。了哦，了啊叫啥物？等我看看曉讀的個中，Friggatriskaidekaphobia 對。 Yeah，對。 Friggatriskaidekaphobia. Oh my gosh, I'm afraid of long words. So what is the phobia for long words? 啊，so 我咪是想講，OK，死啊無法了，我就 cancel 咯，我就 cancel 講 OK，拜一個翕，continue 拜一個翕。了，我拜我媽仔個一個 project，Sunday 我閣欲出去翕一個 project 個。啊是是，我是想講翕了我一個 show 了，我是我家去 pack 我 equipment everything 哦。了，我咪是舉啊舉我的欲 pack 我物件，特別伊無電啊嘛，所以我就欲去啊揣彼个 room 位了我的彼个 equipment 的 room 啊，是舉你 scan 你的卡咧嗬，伊門 automatic 開予你，你看你知？你無電啊，袂開我的門。哈！哇！死啊！我死到掉電啦！我叫 call security，security 來開彼個門予我，了我家己舉著我 equipment。了我特別暗暗無電，特別去 pack 我 equipment，共了一項一項去 pack。了門閣袂出出了袂入到對面，所以我的 entrance 時間了是咧電的門啊！哇！了我閣 have that night 個 dinner 就昨暝個 dinner。我講到欲死，講到欲死了時，我搬搬物件出去時，我共我朋友講，Oh my God, today is like a perfect storm day。我共伊講，伊講，Yeah, it's Friday the 13th。我講，哎呀，死死死，我無想著。Tapi 哎呀 ended up okay 啦。然後 last night 我去食誠好料的 dinner，so everything is good。 Food is always good。 Tapi 我無想著咯，我是本是垃圾都好的啦。Tapi Actually，你想你家己想，你若是想 Friday the 13 想這，你直直驚直直驚，你會你你做的物件本是無相，你的腦本無相，所以你你本是會家己做歹的物件，家己你你你會明白袂？你你你家己我知，tapi 我就無想著講一日是 Friday the 13 until end of the day。哦，無條啲你 subconsciously 知呢。我無，我是講，Oh my God！我講 today feels like a Monday because sometimes Monday 就 hectic 啊。我講 today 成個 Monday 你看啦，everything is like a perfect storm，everything 會歹歹就歹。了啊，我個壁我上擺欲去加羅共我一個我我一個咧就到底 set 的人。OK，我當然講先至袂曉聽我講話。我講聽我食袂當。我講聽啦。學邊嘅 forum 是講講講人係話，咱係當事人。So OK，我 actually 啊，我毋知做咩事，我回到家上擺啊，我早起4點幾醒起來，我會想著彼條事哦。你知影？啊！我去幫助，是 that means 是 bother 我誠濟。你毋甘願呢？啊，OK，so 我是 director 啊，我是做 film set，我是 director，伊是做。伊是 stylist 啦，啥物伊把布 props 啊，做穿穿衫咩物件，你看。伊的 attitude already 誠無好啦，tapi 我真正我感覺著講，伊 maybe 無夠 experience 做 video，所以我予伊 opportunity，予伊 opportunity 你看。Tapi 我有 feel 著有 improvement，我講你你你我我成日講你你有當時物件，我的 vision 嚇，我是 director，我我無成日講按呢成個大牌共伊講啦。我講我知欲做啥物物件，我叫伊做，伊做項欲做逐逐項物件，伊的辦法。所以伊做我了解一點聲，because 伊誠 detail 啦。我講你聽我講，我看著的嚇，是頭前是真啦，後尾你茫 spend time 去做。了伊就成誠袂熟呢，我無管是做按呢款一半一半的物件咯，我欲做物件是可能欲誠好的咯，按呢款你知。所以我講，我我知我 understand 你，tapi 你茫了你 time，because 我欲你別項物件，我欲你做別項物件過。所以我我一一落來真正濟啊，for the last 2 years 我就 already 成日 try to train 你共伊講按呢款咯。Then 我哎頭家我看著你 message，等陣你剛才我講了講是誰？了時候啊，我就。我就去倒 something 就佇壁位，我 why？Okay，that's my fault，我無錯。你我物件倒到壁時，tapi 我透落來時，伊壁會切，伊的 paint 啊，接落來一一一空去。了我咪講，OK，你去揣，彼个色，彼个茶，彼个茶的色，because 我人的是伊的 workshop 敢若有的嘛，彼个彼个 paint，我講你去揣彼個色，你知共我講咩？啊！我講你去揣白，你去揣這個人啦，伊袂頂到是伊擦的嘛。我講你去揣這個人，每看伊擦沓沓落去。伊講：哎喲，我毋知按怎揣啊！啊，我毋知會 contact 著伊哦。了，我講：I don't care，我講 I don't care，you just go find it。了是伊講：啊，Oh my gosh，啥物無電啊？無電，我哪看著伊擦的色啥物？哇！我火到啊時，我共伊講。哇！你做咩事 give up 呢？看我講你無做著，你就無行出去 from this 這個 studio 個，你就直頭共我講袂 give up 賣啊！你講佢佢共共我來 client 講咩啊？哎呀，John 逐擺先呢，隻 particular 咧細細項的物件。誒，真正 unprofessional 啦！啊，yes！Oh my gosh！I was so 哎呀，死我講乜話？我真正起哄啊！我上擺我我毋是講起哄伊，我是。我毋是講 personally 我無我無，但是講我 personally 無真正一人無 suka 共伊做工，because 伊 attitude 真正歹的時，我真正 open minded，我講若是講 at least train 到伊知伊伊特別有 build enough relationship 共我咧，伊嘛會知講我愛物按怎物件。我予𪜶一個 opportunity 會起痟啊！你看啊，哇！我真正會做啊！我講啊，我無共伊講啦，特別我走出去，我共講，我家己去揣，我行出去 paint room，我家己揣無電，我講我有我你不要用 flashlight torchlight 啊，我開 torchlight 我家己揣。你時下可能過面我 client text 我講，OK fix 下 fix 下係你一個空。我到對那時講，what you do？啊，it's fine，don't worry about it，don't worry。一直就我伊講講，哎呀，無水啦，哎呀，你你問按呢按呢按呢啊按呢按呢，哈哈，無呢無呢大事啦，你話攞咪鬼啊？哇！我靠個火到就變到成個講，我還話講伊莫做咋？伊家己共我講啊，這未這個彼個未做，彼個未做咧。伊無想講，你你你到底 set 講我我我拜日都欲共伊講啊，拜日。我講 decision 是我，it's not for you to make whether or not you want to give up on this project. I will tell you because I'm the director. 哇！我計袂當，哇！開到啊！我毋知我無想我過去我無閒數，我佢哋 back 我 equipment 係咪啊？昨暝嗬4點幾我學咁請起來，學咁請起來想到伊個故事啊！我家己袂睏去咋？啊！我本是按呢款。哇！我 feel 到。咁半嘅時袂睏咧。哈！我特別啊，特別我本買講無咁悶嘅按怎啦，特別 at least 共人講者當今我 feel 到較較 release 無？Because 我 feel 到真正。真正 unprofessional。我講這裡是，It's not your fucking job to tell me yes or no. I will tell you whether or not I want to give up. 伊就 means 伊毋知咧 on set 嘅 etiquette 啊！你成個講，你住住人先去共你頭家講，人講講話，毋是我毋是講我我是伊頭家啦，特別我 on set 吼，我 did make the final decision 講啥物物件欲做，啥物物件莫做嘛對。 Because you are the director, you are the boss 嘛。 So 我我我我 Monday 就去共伊講，我共講我共你講，毋是 because 我欲罵你，我共講你時間是你欲 continue 就欲做㗎，伊若是共別个別个 director 做按呢款物件，就 fire 了。嗯，yes。最主要予人伊按呢機會。無，所以第一慘的是佢講你佮伊个 client，講佮你个 client。 It's the same thing as like when 我那也是。 let's say 你就是一個 captain of a military unit, tapi you are on board a ship that also has a captain. So the captain of the ship has higher authority than you, although you are the captain of your infantry crew or whatever. Because it's the captain's ship, it's not your ship. Wow, so in this case, John, you are the director. It is your show basically. 是啊，我知，因為我毋是講我淨係大牌，我毋是講愛大牌 director 大牌啊啥物。 Yeah, I 我 understand. 嚇，你特別，but that is my responsibility 嚟就，is 我 responsibility。你伊邊按呢後尾一空按呢款，even though 是我的 fault，because 我係伊 frame 去 too soon 咋，你我就會偷落來，你我 chip 伊 paint，but it's still not her place to give up whether or not 伊欲補彼個空嘛。嗯，yes。靜止走去，OK，頭家，sorry 予我 vent，頭家頭家頭家，講欲 show something 啥物物件？我毋知頭家欲 show something，特別伊閣無麥，閣無麥，閣無 headphone，啊走去啊，斷咗喎！哈哈，倒轉來啊，頭家，倒轉來啊，頭家，你欲啥物？青子，哦，OK，你閣欲講未頭家？應該應該點我欲聽你的無啊？啥物？啊，係咪 show 一下？共我穿上衫。穿衫。 Hello，共我穿。啊！哦喂喂，你看。誒？我你睇個電名呀？我無。誒，伊按怎音調伊家己的名，係你家己買啊，頭家？無，伊去 embroidered 啦，你。哦。甚至是啊，somebody organize 是邊個人去車家己。應該點都特別，你對對彼時壓力衫是特別去車。我見了，我見了，看別人有了，我見了。你無聽到咩？定住 conversation？誒，你無到我這裡，你 chat room 咩？我無來，我無來。 chat room 無。 Last recording I don't think 人覺。無，毋是 recording，我人嘅 WhatsApp 嘅 chat room。嗯。咩 WhatsApp 嘅 chat room 啊？你無 WhatsApp 咩？我無參，我有 WhatsApp，特別我無參。做咩事你無參？毋知，無別人 invite 我咩？啊！你 after 這 of course 就就人 invite 你啊。咪啦咪啦，喺你 WhatsApp 嘅 chat room 真係亂嘅啦。對對，one day 啊，one day 啊，對啊，對對，一千個 message。特別我死啦！iPhone 就就舊了啊，你可以爆炸咯。但啊，你會曉撳伊個 mode 你 notification mute for one year 成個玩呢。然後你有閒時家去看，有閒時家去看，你伊袂想講嘟嘟嘟嘟嘟嘟嘟，你就你去看。OK，講到啲鬼故事，講到啲鬼故事。啊啊！這個個的大粒大粒頭鬼故事講講啊。你問講上濟一個通講嘅。唔係講成日問講上濟無通講嘅啦。嗯，無啦。你我等嘅時咧，我等嘅時，你當頭冊我等嘅時。我等嘅時，我拄你頭講啊，一個有事 camping 嘅。嚇！我會記彼個，我會記。嗯。了後，我講到 podcast 位啊。有我會記，我會記，我捌聽過。了，你無想講你學堂啊，有聽人講啥物故事，啥物鬼，啥物佗一針班有鬼，你看無？有。我too much information 我我我我甲你講一個，我估 actually you probably figure out which school I'm from 啦，but anyway fuck it。我古早我讀冊就是我阿嬷學的，所以伊人SXI SXI Brothers Bungalow 的 BFS BFS，所以彼個 Brothers Bungalow 咧，伊人有一個 chapel 真正 haunted 的。但係但係你是講別人曉啊？嗯，yes。哦，誒講講講講啊，我就是欲去水。伊個 chapel 真正 haunted 的。哦。所以是毋是我喺頂面的位？我喺頂面。啊，yes。哦，OK，第第一間啦，一間就出名咧。了。所以你捌去過啦？真正 haunted 的，了 every time 有逐人講你會講鬼个故事，到底你的 podcast 有逐個 episode 有講 Brothers Bungalow，everybody 毋知彼個 chapel 真正真正濟事的。我毋知伊 chapel，我是知講伊 bungalow。伊個 chapel 內面有事的，真正濟事。我問你，伊 chapel 是另外一個 building 還是 inside 伊 activities 是？activities 喂，大頭，大頭，你的 bungalow 伊個 chapel 是 separate building 嘅，還是接？伊是 within 伊個內面的，伊個 bungalow 的內面，是這間。 It's look 伊個 balcony，伊個 balcony，right？嚇。 Then 伊個伊有伊 brother quarters，伊有 six quarters, three on the side, three on one side, three on the other side. Then around 伊 brothers quarters actually 有兩個 chapel，一個佇樓頂，一個佇底。哦。有兩個阮有事的，第二個就是下底。喲喲喲喲，我驚風險，我無幾層。 Okay. And then 我當去取消。 Another 40 quarters is on the is you can say connected 啦，伊有伊個伊個伊個 roof 的 connection all this，但係 it's not the same building 啦，those are for students 啥物住的。 So 你是阿 brother 住啦。這毋是鬼的啦，OK，這毋是鬼的啦。但係我 every time 假使伊拉有上個學院時下面有 those kind of activities 對揣啥物物件，會揣人的啊。我家己一人第一時間走去去喺 chapel 內面去逃避。哦。 Because 我知無人無人敢去。然後我家己無驚，所以我敢家己。哦，你家己毋捌，你無你無，哦，我頭先看著小影啊，欸，我使開予你看，你會看著哈，大大粒頭。你佇 YouTube 會看，等我 share。伊會 delay 淡薄。欸欸欸，嗱嗱，OK OK，應該中開啊，應該中。啊，這裡是 Woodside，我哎呀，親戚走了啊，我來講特特擺holiday 幫我是睡一個啦。我上個捌大過的，我捌大過遐邊啊。伊個 one of 伊 brothers quarters 好邊是有問題，然後伊個伊個我哥哥講這個 40 rooms 啊，有垃圾咩啊？伊後邊你看伊個邊，伊後邊真正伊咩？然後 if 你家己一人，if everybody 家咧走出去 activity 啊，你家己一人敢敢去蹛 the room the area where is 無事的啊，你會聽著物件的。哦。然後 you will start to act weird。我當然。 Because 有 start 的時，一個 teacher 佇佇彼邊嘛，伊無 join 我人嘛，伊 just 會蹛著伊的伊个 quarter 係你 40 room 嘅 quarter 嗰邊嘛。欸，我攏攏會看到我的彼個未啊？會會看著會看著。然後伊個 teacher 出來時 start to act weird 咯。哦，OK，但是你是 Brothers Bungalow 都無看著。你有寫 Brothers Bungalow 無？我揣啦 Brothers Bungalow Penang Hill。啊，我袂真，個 scroll 過啦。伊毋是紅色的咩？間啊？是這間哦，來是 Brothers Bungalow。 Must be it 咯嚇，好咧，must be that one 咯。哦。有真正一真正一 room 的這不是 Brothers Bungalow 這。哎呀，成個考古經嘅呢。有有有，記得我看袂著。欸，你講當今，你講當今閣有嚇？我轉去澳洲時，我無點時去看啦。 Tapi 當今較 modern 去啊，無佇山頂你知無？伊人講這邊是 viaduct，viaduct 是猶未到伊山頂。伊个 Brothers Bungalow actually facing the city 哈，伊這條山的位來 facing the city，暗暝時你會看著 city 的。 Tapi 火車你就欲出，猶未到伊頂的時你就欲出了。啊對對對，one stop before 你就會出了，了你就會行。對對。嗯。 Because 我會記你到佇頂面落山的時候，你會看著伊；on the way 落掉的時，你會看著伊。用柴啊？Yes，柴。The whole thing 就是柴。哦，伊個 40 rooms one side which is facing the I think the sun, so the eastern side 真正 bright 的，無 problem 的。The west side 20 rooms, the west side the few rooms towards the end 真正伊面彼個有真正濟樹的，但逐人去彼大邊才都有樹的。我欲揣 picture 較好揣哦。欸，好，我看下你 picture 有人的。有有有，有我揣 haunted 了，個咧你假的。少嘢，我咧是啊。 Penang，我哋欲揣哦，yeah yeah，I have to put。媽，大媽，我咧是你過來是無？出嚟冚冚起來頭殼。我啦，你是鬼的咧，你是鬼來啊？意思是，這個時候冇，這是新加坡，哎，去真係少小英，你知道？真係少小英問。鬼的呢？欸啊，欸，英國中啊。啊，我無特別講你會看著啦，tapi 你欲看下，這個是你敢去嗰邊？Of course。真正我無驚啦，這個物件。驚，brothers。我無驚，是我驚綁定爾啦。我驚。無啦，無啥物驚啦。 Because 我聽一個人共我講過，所以我就無驚。欸，等者，等者，等者。你若是真正驚，你去 Jubilee Camp，Jubilee Camp 人講乜嘢垃圾？Jubilee Camp 是彼個 youth park 邊啊。哈，你去伊個 waterfall 的。啊，waterfall 阿無歡喜的。那這間嘛是大粒頭，毋是講過啊，是哦。阿無歡喜的路，你到甲伊個門 gate 時過門 gate 了，佇正手邊有一個你會彎入的啦，你是。大粒頭咯，大粒頭講過啊，邊頂到是伊。你若是做 scout 啊，我爹做 Eagle Scout 嘛，伊做無，伊做 King Scout。King Scout 伊去 SXI 時做 King Scout，了伊人逐擺去 camping 嗰邊的，伊人講逐擺伊人有故事，tapi 我的爹成個我呢，伊無 sensitive，所以伊無看著啥物。欸，所以大粒頭啊，你講彼個chapel 會 haunted，你捌聽過啥物故事咧？人講，因為你個記無毋捌講。有物件咯，產生物件咯，有殺人你一領拎咯。我捌聽過伊較兇無。我捌聽過是，伊毋是 actually 毋是佇 chapel，哈咩物件，就是講我知。伊個伊白來頭啦，伊個財經 and all these things 有數的我知。財經不不不，我聽著是伊個啊，這是阮 church youth 的人啊，人去大邊啊，國家去哦 youth，去邊大時，伊個伊講伊用一間 room，伊是啥個？毋是，伊毋是。chapel 來，等於是一個我會記啦，story 是講伊是上個一個 hall 呢，就 banquet hall 呢。然後伊講伊伊个 brother 上就叫人講這邊個這邊的 wing 有人莫去，莫行，莫家己行。啊，yes，directly above that banquet hall。哈，banquet hall 啦，無伊是講 banquet hall 位，伊講伊。 No，伊個 banquet hall is a is for 人食物件的，tapi directly above 嗰邊。是伊啥物物件？directly above 啥物物件？伊 quarters 啊。哦不，伊其實講伊樣叫阿妹，了你 banquet hall 是講個人阿妹甲買去咧 banquet hall，伊咪是行，伊講伊去幫助，伊講伊去幫助，我毋知就伊個就伊個所在啦，我毋知。但比講阿妹是，伊去幫助是，你在少年街度，你加講問去，就是想袂去哦。伊講伊行我去彼個 banquet hall 時，伊半暝幫助嘛，伊講伊聽聽到成個 on the way approach 伊彼個 banquet hall 時，伊聽到成個人 reception 的呢聲，成個人到底伊 occupy room 啊，我講話啦，成個只像 party 就佇個 room 嘅咧，反正。毋知是伊 brothers 家己做 party 嘅咩？特別。真係結束嘅嗰邊。 Yeah，你學下，你有冇聽過呢？The west side, the rooms 係咧 rooms，those rooms that is on the west side 真正伊面，然後你暗暝時你 actually 問去啦。To tell you the truth, but if 你 encounter 真正濟物件，你會上加。有大人講嘅就是 you like go to another，這個就是 I don't know how much I can believe 啦 this one。你人啥 you go to another 啥 go to another dimension 嘅呢？哦，你好，actually 你講去個 another dimension 咪是成個看到鬼所以你 dimension 無相個 dimension 啊嘛。嚇啊啊啊！攞隻落你咪講咩物件？Penang Hill 又講嘛？啊，攞隻落。嗱，你捌去 Penang Hill 過哦？無捌。你捌去？你捌去？啊，this one is 啊，OK，這個我共你講，這個就是真正久了的，所以我共你講唔要緊。這個就是 bungalow stay，你就是 remind 我。這個就是我的 sister 的 experience 來。伊去 bungalow stay，that's one that time 是我的 sister 去 bungalow stay。然後伊佮伊的 school 啊，伊 friends 個了，然後咱去 bungalow stay 了，去啊 bungalow stay camping。 bungalow stay 啦，你面成日講你去睡睡 bungalow 了，bungalow and stay。啊，stay 有啥 leadership 啦，或 scout 啦，個個蝦米是骨頭就對啦，有物件。我毋捌聽咧 phrase。哦，好，我邊個人正夠講嘅去 bungalow stay，但面是就是。哦，OK。所以半暝時。12點幾1點啊，真正暗了，1點2點啊，我啊，我的 sister of course 做暗講食咯，無睏咯，伊人家無睏咯，所以我 sister 佮伊的 friends 兩三個，this particular bungalow is in Penang Hill, it's on Penang Hill. 你知得 and 彼個 bungalow is a cluster of five bungalows. 哦。有兩個 on one side, the other one 兩個 on one side, then in the middle 有一個長的 staircase, the last bungalow, which is the fifth bungalow, right in the middle 的。So 我的 sister 半暝時，伊人做暗講食無睏，然後伊人去彼個 staircase 去坐了，去講話。1 o'clock 2 o'clock 的點聲。所以伊人講話講話講話了，suddenly you feel that 伊的後尾夾只真正冷。 冷上加酸的呢。But 伊的 face front which is facing outside 啦，facing the downward hill, the downward slope 啊。無 feel 到冷，it's only 伊夾只 which is facing the staircase key to the last bungalow at the top 啊。所以伊夾只後尾真正冷上加酸的呢。所以冷甲上加酸的呢就對了。了的時咧，我的 sister 咧，伊 that time 伊有芋頭，所以伊吟伊芋頭。尪公芋啊！尪公芋啦，伊吟伊芋頭，然後伊坐了點點，所以伊 friend 攏知啊，歹行頭的啦，所以人家坐了點點，坐了點點 for quite long 啊，you feel the chill, feel the chill, then after that 伊的 chill 無去。So that is the encounter 啦，tapi that is just maybe 雜咯 whatever 啦。所以我 sister 轉來共我講，that time 我真正細漢爾。我應該點啊？你應該是捌聽過邊個彼個故事我？到了我變成個故事是我確定嘅，到了是我哥哥。講講講講我聽，你聽佢故事。我 actually 清楚捌講了，伊是伊人特擺去 holiday 是 school holiday，放放我等嘅時人我放我我來講特擺睡 Woodside 了，伊人去住佇 Woodside 誒，所以我時四三四個年人住佇 Woodside，了伊會尾來，伊會尾2年我的爹無參加人，因為我的爹都去英國了。特別特特擺去邊嘅時，伊人兩人，我係四個哥哥，伊人欲爭屋，阿妹爭屋是伊人欲爭，伊伊莫予伊暗了較較爭屋，because 伊嘅間間是佇後面，邊仔後邊。哈哈哈！伊個死我不懂啊！嚇，佇伊嘅。我山邊，我山邊嘅。哈，山邊，了閣有真濟層，閣真正暗嘅，所以伊人逐逐擺欲爭屋時，伊伊袂伊日頭出的時會點聲，了暗的時伊人就莫去爭，了逐逐擺了，這個有一個金蕉欉啊，佇後面彼邊，我哥哥真正驚伊金蕉欉的，伊講會垃圾。特別伊人，我毋知伊人有看著啥物，還是無看著啥物啦。特別，有兩時家己哈家基本淡薄。所以我的媽本叫伊人講，你人若是若欲去後面伊個厝，你就欲兩个白白去，莫一人一人去。我問你個 Woodside and spell wood and side 啊？W O D S I D。 One word。One word。你他那 Woodside 啲人啲用特別做戲了，你知無？這邊有一個一個戲叫 Indian Summer 嘅。哦，I see，我是看到 TV series。啊，TV series 來，他那人啲對大。他那是伊上點聲個 Downton Abbey 嘅，所以到了伊個 Downton Abbey 嘅人搬去看 Indian Summer，他那個。哦，我這邊無個噃。哈，所以 Indian Summer 是到了 film 佇檳城嘅，特別 Indian Summer 是 supposed to be Simla 啦，Simla 佇印度，特別伊伊人無 film 佇印度，伊人 film 佇檳城。哦。伊人用 Suffolk House 嘛，伊 Suffolk House 是做伊個 Viceregal Lodge，了 Woodside 是做伊個 hero。因為我愛看，我愛看 Indian Summer 就叫我欲去揣。啊。我好你看這個。 second season 了，他那 second。哦，我欲去看看，我趁去看。你看，你看這間。哈，這是 Woodside 啦，哈，是 Woodside。哈，你看伊邊啊，彼邊啊，伊正出邊啊。哈，這邊。伊張間小邊咯。啊。彼邊喺後邊。喲，是我會記講，我會記這個，我會記伊頭前真正一大 field 落去，但無咧是只闊的 field 這邊吼。哈，對對。我捌蹛過甲我的啊，actually 係我去甲我的出世人咧，不知古時出世人。他那伊人做 Indian Summer 是戲啊，伊人做個真正媠了，伊人修理個真正媠了，伊面前彼邊伊人不本在草。真的啊，這個啊。伊在草。啊，啊，好啦。伊人在草佇伊面前了，你看有按呢濟草啊，啊你草本地無的啊，本地是土爾，伊個草甲了死了的。啊，我會記啊。啊，這毋是啊？這個這是 original 啦。啊，你看，這 hippie 啊，這 hippie。倒對啊，倒對倒對去，倒對一個，倒對一個。這個。啊，你看你看，你看伊面前甲了是土甲了，這草的。都無草的，甲了是土甲了的，了伊人栽的草的。欸，你會記哈？是你會記伊內面有一個 payphone 的，public phone？啊，我毋捌入。我都捌入去過呀。哇，我毋捌去。哦，我會記啦，我會記我去蹛時，伊 somewhere in the middle 一邊中，伊樓梯就佇這邊中位去去啊。了，伊個樓梯下底有一個。伊一個 public phone 啊，你你就你通落鐳啊拍電話，我會記。可能咯，可能咯，because 伊是予人這個人政府的 staff 去睡的嘛。because 我出世時，我來講到退休了，伊退休了，所以伊就無睡彼个厝去去去食風了。了本是我的姐佮我的哥佮了就做工了。都毋使，伊伊人都毋使其他人去食。你伊到底樣到底邊個翕啊？因為去成啊，你講做成個印度，因為去咱個檳城去翕啦，我話這是。啊，伊去檳城翕，所以伊翕佇Armenian Street，伊翕佇 Suffolk House，伊翕佇Penang Hill，所以 Penang Hill 伊人用 Northside Villa，佇 Penang Hill Northside Villa，了特別伊本是有茶的園啦，茶的園伊人特別去 Cameron，所以伊人本是翕佇 Cameron。哇！哇！我看這看到聲，我叫我特別去啊，這裡是甲了是伊的戲的攝影啊，甲了。啊。了伊嘛是有伊伊的印度 actors 有叫 local actors 還是樣？甲有 local actors 有參啦，參 local actors 較濟是做 extra。印度。印度是 India。甲了伊的main character 甲了是 main character 甲了是伊英國的人來，所以你看這個印度的 main actor，伊是印度，伊是英國的人來。啊，英英國的印度哈，伊是英國印度來。特別伊落伊的啥，伊的伊的 extras 甲了就是 local 的聲。啊，甲了是 local，because 我會認伊人的 accent，伊人講話爾，我。哦。了有一個伊的 club 啊，伊的你看 Craig Hotel，Craig Hotel 是伊人的 club。啊，小這個 Julie Walters 有一個 assistant 是查埔，伊是馬來西亞的 actor 來，我知，因為伊講的紅毛話無相佮無相腔佮伊個印度的 actor。哦哦。伊的腔是馬來西亞的腔。伊毋知，伊個手尾哦，當伊去看，我欲看啊，當佢，because 我捌蹛過咧 bungalow 數。哈，你看甲了是檳城，你你特別啊，伊個 backdrop 甲了伊 CGI 去，because 你檳城 hill 你若是看伊 background 你就看著伊個海了嘛。哈哈哈。啊，特別這個是 supposed to be in Simla，所以伊個 background 特別有 Simla 是 Simla 是印度。啊，Simla 是佇伊個起山佇伊印度的起山嗰邊，我的喜馬拉雅嗰邊咯。所以所以啊，伊 background 伊 CGI，伊 background 伊 CGI，予你看伊 Himalayas。啊！啊無伊做彼白白，像個這個小英嘅呢，做彼白白你袂看著伊海。哈哈哈。哦，哎，這是伊邊啊，嚇？啊，這是啊，這裡是這裡是伊無。這水啊，當然這水啊，這裡邊啊是清氣的邊啊。這邊是清氣的邊啊，這這邊無樹的。伊是另外一邊你接來是，你 from 你行著你 track from 你，你特別行 from 伊個口接來是是到這邊接的嘛？啊。哈你是邊整啦，哈你是邊整。我記啊，你這邊這邊你會使行，這邊邊你會使行去清氣啊，邊你會使行去去，伊有一個 track 你會使去行，一去山頂的會使行去。哈，我捌行過，你閣看著蛇。哈，我講，我會記哦，這 Craig Hotel。哦，那這下 before after hotel。啊，Craig Hotel 是伊人做伊的 club 啦。 Woodside 啊，我記啊，我記這個，我記我我記是是大大一隻台圍台伊頭前。 Overgrown 去。 Craig Hotel 是 abandoned 的喎 building。哈，特別 Craig Hotel 是別个戲本伊人本是用，你你捌聽著一個 film 叫 Indochine。Indochine 啊啊啊啊啊！Indochine Craig Hotel 本，哈咧我哎喲我第一次甲哈咧戲，甲了 film 佇檳城的嘛。哦。這個是另外了。這是別個 hotel。欸，是咱家來咱家去普羅遐講過。Indochine 是99年的。有 Catherine Deneuve，Catherine Deneuve 佮Vincent Perez。 OK。這是法國的 production。伊我欲看啊，當然欲看 Indian Summer。 Indian Summer 哈，我毋知 BBS 有播無？你特別看 BBS？你你 check 你 check BBS。 OK，那個個特別都個後面幾個數變成 hill，變成 hill 咧前該有隻濟嘛，攏捌啲聽著人啊，會會佇會兜角落鬼的時候，就欲來講者。好啦。我欲聽變成 hill 的鬼故事是第刺激的，我來啥？變成 hill 咧坐 bungalow 咧坐歷史的事啊。嗯哼。啊啊，這啊這個大粒頭毋捌去檳城 Hill 蹛咩？我捌。特別無步行啊。我 every 去無數，我 even Coronation Camp or all the strange places 我去無數。你你你較戇，你你我你寫。 Okay, let I probably long-winded 啦，but 我我我讀冊都是 science 的人就對啦。So I understand 個 science 啦，but sometimes 物件 happen 袂曉 explain。欸，住住來，住住來。奧迪都。奧迪都，歡迎個帶到對來啊！奧迪都，你聽到 Penang Hill 咧，來較咩講 Penang Hill 咧？一定都有。哎呦，我覺得這 episode 梗無關係較鬼呢。 Because 我問你個發啦，條你 Indian summer 就數。欸，講講講講。聽到聽到有幾個故事。到底都有 background echo 啊？呢代房間阿莫老鼠，伊伊也唔會處在多嘅。哦，未變啦，未變啦。啊，不要緊，不要緊。我坐到 dining room 嘅。哦，你到佇 dining room 位。你你講下講下你 Penang Hill 捌到 Penang Hill？ Yes, but 無個 story because 我我我佮英國中怪像的，我無相信鬼嘅。哈哈，對對。你你無特別你無聽人講啊，Penang Hill 啊，都是搞鬼鬼鬼呢。嗯。啊，你 hotel 咧？頂面的 hotel？ Sorry，我冇聽過啊，對。頂面的 hotel 啦，第一關到底頂頂面頂面毋是一個有一間 hotel 咧？是，but 欸，你是毋是落過內本我袂記啊？無無無無無，我拉薩到 hospital 做過。哦哦哦。啊，毛毛菇來啊！毛毛菇講啊無來。哦，我我拖愛來。哦。毛毛菇。你做咩事無來？做咩事做咩事掉？喺你拖愛來？哦，欸，頂次講咪講 Bright 是毋是你？對。哦，OK OK，so 啊，我講聽 June 的時啊，next month recording 是咱落。哎呦。 OK OK sure。咁我冇講應該點？應該點？係咪來？Next time June 的 recording 是啊，我講 about LGBT subject。 OK，can also。 OK。嗯。啊，特別咱無咱無 L 啦，這邊啊有有有，叫這點。哎呦，我那 publicly out 啦，係咪事啊？應該無 out。好啦，我來看你嚕。無 already already out 啦，個無 out。不看小英啊。都 OK OK 咱六個月是錄 recording 是咱錄一 special 的 topic 咧，係錄啊係放啊係 episode。 OK OK。 Sure sure。欸，特別你你11號是無？6月11號。我特別看係 because 我 travel 就一個，我出國鋪就一個，所以特別我我個我個 inform 人 individually 特別都啊我哋都你你 send email 係嘛 instead。I think 你 send message 我唔知到這，我真嘅這 message 我唔知到落來。email 好嘛，所以我 email 人人隔了人啊 contact 人。OK，but anyway，毛毛菇，Penang Hill 的鬼故事。無啊，我講弟弟我翕到的故事。哈哈哈哈！驚你看到你個病。你翕小英啊？無啦，真的啦，我無騙你的，欸，我共你講吼，after that，你我使放嘅小英，好啊嘛，我使放嘅小英。哈，放嘅小英，please please，我無看到過。你小英，你寄我到到底我未記啊。 Google Plus 啦。哦，OK OK。你翕蝦米小英？我好一暝下暝落大雨，了我無佇佇頭前房間，嘛佇房間我 direct shoot 去外口嘛。了了 shoot 了，點有 shadow 佇內面啊？有蝦米？我無聽到。 shadow shadow shadow。咦，我無看到 shadow 哦。哎呦，你看 shadow 啊？未聽手啦，驚蝦米鬼？係咪手扎著？我哋都唔是山講，欸，我無騙你。欸欸，我我未記 share，sorry sorry，未記 share screen 呢？我記得。 Now I'm curious 伊個 photograph 安怎？等陣我得看，等。看好看。我 share screen 先，我未記 share，先我家己吐個亂，那麼無人看到。OK，start share screen。OK。 OK，蝦米 shadow？這啊，這手扎掉的啦。好啦，這下，啊你是你手來啦。無啦，無可能啦！你講我的手，哎呦，蝦米 shadow？手扎掉的啦。無啦，哎呀，白是無？這白白鬼哈。哎呀，白白是嗯 artifact 來啦。無啦，外口的話 no comment 話。 OK，不要緊，不要緊。了了吼，有一暝過了吼，我媽的，我媽的漸漸綁著加垃圾物件加落。了了，伊袂請咯，好似我冇得佇彼邊後面哦，佇邊哦哦哦哦哦了了，Alex 伊真正話甲欸欸，然後這張係你講是這張係，我看人數毋對，我數人毋對，人看著過？看啥物？佢看著過詳細？會啦，較暗啦，一個了有一個白的點佇個。哈哈哈。 Please 啦，could be anything 啦。你無啦，無啦，個落雨是拎一個佇外口啦，個一是一個人，我看著是一個人來，有面的，有面。無人外口。我看著，我欸，是啊，是毋是？耶，這間呀，這邊呀。毋是。走啦，我看袂著啊，伊個 picture 直直出，直直。左手邊。左手邊，等下我都無看著面，攏看著面時，我就講就大聲攏伊個白是伊個伊個我看著白爾，我就無看著伊面。哈，伊個白是伊個膊膊頭啊，按怎講這個？肩頭啊，肩頭 shoulder 啊。肩頭。 Where's the bone? Where's the 面？我就無看著面。你你看，你做你目睭 out of focus 淡薄，你會看著一個頭佮頭毛。你望線我啦，你頭一擺有影老啊。啦，無有影有影有影，我講。我冇我會相信啦，我是無相信啦，我會看著啦。 Shit，我未看著。毛毛菇啊？嚇？大條頭這邊啊。 Yes。 Can you please send me the link through Skype？來我看。我叫你，我叫你，我叫你，我叫你。哦，OK，阿 John 寄，阿 John 寄。叫你嘅。 I'm just curious 呀。我想看有人伊個 screen 直直 switch 直 switch 我看無物件。哦，是查某查某。 shit，攏問下我啦。伊是查某來，查某來，了伊个面是看去倒手邊，伊個頭毛佇What the hell？呀！欸，落雨你知哦，落雨就無人佇外口。 特別我毋知啥物是伊個鏡頭，我毋知啥物是伊鏡鏡頭白的啊。 What？ What？我無看著，到底你無看著，我攏看相一張哦。伊個，你 just 看伊個伊個 picture，啊，看伊鏡頭邊的是，imagine imagine 彼個白是伊鏡頭，特別你看佇伊邊啊。伊個 right or left？伊無佇，伊個 left，伊個 left，伊無佇，伊無佇看。這是伊拎啊，這是伊拎啊。毋是啦。OK 啦，Yeah，I suppose 彼個是伊。這是伊 front 哦，這是伊 front 哦，彼個是伊個面前。 Where's the 頭？因為是後尾是長來，伊畫伊個無咁熱啊，啥物後尾是長來，我都無。我知，我愛看著伊長，特別特別伊個長的面前啊，你做你的目睭 out of focus，你會看著一個頭，伊個頭是查某的頭，有長頭毛，了伊個面。但是應該掉你線嘛，我對邊個我糊你。我看著你若是袂看著，就毋是我的事。我未看著喎。OK OK OK，你講講你看著的就是 left or right？ Left。 On the picture, the 查某是看你看倒手邊，看伊個小影的倒手邊。這邊看這邊，伊頭 OK，我幫你共我講 stop 伊頭就得咯。 Stop stop stop。真啊，這是伊頭啊。又關了，你上。我你上關了。真啊。咁你上啊？Correct，我伊 photo。對啊。是啦，是你看著 OK，left side 有一個白點的，你看著。白點哈。大粒頭。邊個白點我想是 artifact 我那個 blue 啊，我看我有我有 the other one is 我看著桌頂較桌頂。嗯。你啲唔 Probably wrong picture。無桌頂啦。拜。桌頂桌頂大啊！就你 water hose 啊？嚇，water hose 是邊下有一條對嚇。無，你我你有兩張，你一張是彼个，一張是背關個了的，彼个。然後你兩張嘛是哦，毛毛菇。對對。一張是規規個，當今我毋是看著你規規一張，當今我是看著你白點倒邊的，白點就佇你尾巴。你毋。 Okay, how do I go to the next picture？啊，你袂，伊無上的 post 就是。Yeah。你個普吉羅海。我閣驚另外一個予你啊大粒頭。 1399。你 post 你 plus 了啊？嗯。誒毛毛菇。This one, this one, this one 毛毛菇啊大粒頭。你係啲 Google Plus 了咩？係啦，呢個無伊 Google Plus 的，伊係伊白白的。Google Plus 伊 post 哦，白白你啥物有？你啥物有？我特地 Google Plus 揣著啦，伊會。喂，我未看著。伊無，我本未看著。伊白白的無查某。一間咧有一點有啊，一點白點有啊。迄個 the second picture John 你 send 我的啊。哦，你都有看著哈。 It's just a 一個 block white。哈，我可能嚇對啦。特別特 White 別 block could be flare lens flare 來啦，lens。特別無，喂喂，我你point 下我看伊查某特特路，我無看著你查某。線我啊，嗱我 zoom in 了。 Zoom in 無條你未看著啊。你冇看誒，你看著 Zoom in 我本未看著啊，honestly。哦，你 zoom in 是我未看著了。啊，就伊 context 無，按呢咧按呢。啊。我 zoom in 看無半項本。啊，伊查某穿 mask。無。我未看著喎。 Actually，那毛毛菇你看著咩？你共我講一條聲，你看著你人哦，你看著一查某。我嘛都有看著，Alex 本看著。啊，特別你咧，你未哦，看啥？你有啊？一個查某啊！伊人看著一個查某啊，但係你都無講查某啊，是查某我。無啦，伊人講，伊人毋是講查某，是講有啥啊？有人的 shape 按呢款。但係我無看著喎，我本未看著。你是看著伊白樣嚇，這是你長的白樣來嘛？毋是，毋是佇外邊伊個巴架，內邊伊個巴架。巴架內面我都無看著人，有影？嚇，那你予我講了先。嚇，OK，你講。亂亂去研究。了了了，我嘛了，佇邊燒麥咯，了了。Alex 哥真袂轉來過嘛，4點幾個袂轉來，了我就房間聽著，這房間有聲，我嘛咧佇入邊，安怎？了我入去，喂，我買車啊，喂喂，起來幫助，伊買車喎，了我行過去，我去拍伊，伊共車，你講我問，我問講啥物事？伊講伊共共共一間鬼咬落啊，佇外口爾。哦，這是 after 你翕嘅效應啊！啊！我未看著喎。我啊啊，應該將你 share 你 screen 啊，你 point 係嘛？哎，我無看無半項。蹛蹛樓頭這邊啊，我無看無半項。蹛啊啊，淡仔你看著，哦，佇拄你看著。我無看著。哎呀！了，毛毛毛菇你到底邊個曉會告訴我？無啊，邊個曉我都毋捌去過，等你去爾嘛，你你我人去啦。唔係啦，你你你個未看著，可能你未看著，我家己一人看著我驚。我家己一人看著，我家己我家己是插英國中去英國中國未看著，我你未看毋知啊，我毋知蝦米較慘啊，蝦米較慘是看著鬼，抑是你看著鬼啊，無半人看著，無半人相信你。哈你慘個啊！我你 share 你 screen 那邊我看到一位是。我欲按怎 share 我 screen 我都無伊的小影。哦，我逐擺你是看 through 我呀。啊，我佇看你的小影，我佇看你的。我嗱我寄個 link 到佇咱個 chat 裏去看，佇咱個 chat 裏去看。你看看，你still 看著較明，maybe 你霧霧你較看著，maybe 我特別倒對去我的。上個彼个，你知無？彼个上個嗯，彼个 kind of optical illusion 的的的效應啊，有一個 pattern，直直 repeat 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 的 pattern，了你看看看，了你會看著一個準的啊，是。哪看哪有？欸，佢一個叫我一個無像的。哦哦，這像的，像像像。 OK，等我 share 啊。哈哈，你 share 你見啊，我看，你看著。 OK，screen share 了了，按怎去這個小影，了做開個。了毋是一暝爾，兩暝。兩暝咩？咩翕著啊？我嘛得。哈，看著鬼，無直直燒燒命共鬼。哈，燒命共鬼。了毋過吼，嗰陣還沒數變翕的時吼，我無，我是 stand by 彼邊，了是我 mother 伊伊 position 我的 camera，了我共 press in 的咋。哦，你是啥物意思？你是講啥物意思？我無明白做咩事？做咩事你嘛叫你翕？無，毋過我落雨嘛，隆只大聲佇外口了嘛，了我講哎喲，落按呢熱了無，三只閣再翕頭一張了，頭一日咯，了你搭一張是頭一張翕，頭一張是這張還是？ the latest one 啦，兩個啦，我唔知得一個啦，浸波就對了。嚇，了了了兩張吼，我翕的時本是，我放 camera 佇邊，了我記講我翕開 A 嘛，了我講我冇得調，調好了吼，OK，我得緊啦，按呢款呢，啊，了我翕著啦。無人了，路口無人，若是講英國點，你講有人是無可能，敢若人冚門了，無人的。無，伊無看著啊，頂嘅那久。毋知是伊個長數是無？啊啦，頂是長來啦，你看著無無啊，你 feel 到成個一個人去。是，我彼邊嘛，頭殼是這邊嘅。伊有成一個花欉呢，到底盤的外口，你哦，特別特別你佇叮當伊個伊個。哦哦，我看著啦，我看著啦，我看著。有一個成個伊毋是邊哦。哦哦哦，我看著啊，當今我看著。特別一個哈，這隻邊，特別這個窄條，這個是這個白白是窄窄條伊個。啊，有可能是的，有可能是的。但我到底看，我成日去看著，我到底去看我的。啊。特別你較我是你較袂看著，我直直 zoom 我直直袂看著去。了了我 offer 我嘛，係咪咋？我照一個 cross，我照到一個 cross 愛買。你愛買你嘛得哦。你講你講買咯，是所棒，但是我怕。哎喲，我未看到另外一張，等陣我去睇嘅。啊。Yeah, OK, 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 OK. 欸，注注，對面你放過一個小影啊？上上一張。哦。 Actually 我無看到是查某，我看到一個查埔，啥特別有穿目鏡，有搓手的。這是咱家己變出來啊！哎，頭腦。啊啦，你人人你若是欲看 pattern 啊，你你看蝦米本會看著袂啦，當頂我會看著，當頂我看著。人特別我看片這，我感覺暗暝紅我看著我就一驚。你做欲知啊？人人 human 啊，人 evolve 起來，人的 pattern recognition 第一呢是看著面。對。人看蝦米本就會看著面的，because 人的人 evolve 按呢款，人欲看內目睭時間佮這個喙。 Actually，人人 rec pattern through pattern recognition 啊，if 我叫你 describe, okay, like John Ong 我 I know you so if 人我無看你 picture，人叫我 describe is draw 出來啊，一點都 off a bit 的。嚇？你講？Very hard to。是毋是講彼個有一房一房的時出一種的 poster color color 誠濟咧，叫你徛咧邊看看看看看啦。哦，3D 的，彼個 3D 的遐，上大隻手指然後拖出來遐。哈，彼個我捌，彼個有，彼個有影的，彼個是有影的，我捌看過。我頂到看看無物件喎。欸欸，maybe 當今你去看看會著。有人會，有人袂啦。我冇估。有當有當會，有當袂。啊，特別你你你特別知按怎做你的目睭。對，無拍焦就無。 Even okay, even 一個有當人伊的目睭啊，伊會分開較濟 spectrum 過普通的啦。I forgot what is the name for it already。伊會 recognize 真正伊真正一個 wide spectrum of colours 的，but 咱 normal 的人看看袂著的。特別無啊，彼個毋是，彼個是 stereoscopic 呢。你做你你敲你的目睭，你 control 你目睭，你看你 overlap 的，喏你 overlap area 就會看著伊的伊的 three dimensional 的你物件。欸，這趣味的，我頂到是到底咁大的嘛會叫毛毛菇，咁大隻型嘅，伊擺空殼上面擺隻濟張的，你是你係你賣賣賣的人咧，就是你袂看著也不要緊，你看著淡薄，你買一張轉是萬萬塊。搞啊！Which one next to the police station 呢？Next to 不不不，到底你 McDonald's 頭前，McDonald's 頭前。 KFC 啦，就是 McDonald's。哈哈哈，KFC KFC 對。你人捌你人捌徛佇這個嗯，你你知無？彼个款的佇馬來西亞有一隻濟白鴿，伊人用鐵線做的，做成個一個一個網，一個網的，做成個網，用鐵線做一個網了做白鴿的。你知無？馬來西亞有真濟，你若是徛活活，了看遠遠，啊，伊會鐵線做予你現咧。你明白未？你上到你欲看，伊成個，是是是，伊伊，哈哈哈哈哈哈。我 actually 我到做工嘅，我有一個樣幾若點 painting 啊，伊是按看咧 high contrast 加隻山嘅線 high contrast 啊，伊做你目睭啊轉嘅，伊成哈對對對，佢咧是這個 optical illusion。呢個 illusion 啊對對，我人有一個 wall 樣係你3D painting 啊，伊伊我人講人袂使行小久會現，because 你硬硬看看看看看我伊伊把是物嘅啦。欸，小打講鬼故事講到去 painting 嘅 optical illusion 啊，你禮拜無鬼啊？有嚇？有啊，無無鬼喺厝頭前。哦，無無鬼喺厝頭前有鬼。係啦，我厝頭前有鬼啊。是啦。了了了，這幫鬼嘅了。幫我人真的啦，這幫我去買拍，咪亂，我講先，喲。這幫去買 apartment，嚇？去買 apartment。你幫著去買 apartment 啊？哦，這幫 now recently 我去買 apartment，去揣 apartment。哦哦，得檳檳 island 啊？迄個 apartment。我 understand 啦，我 understand 啦。哦。呢個頭毛被擼了，呢邊拖回，呢邊拖回個擼了啦，知無？幾陣幾陣？差唔多有12陣啊。 22陣，OK，了了。去頭一擺看，然後揣無彼個 in charge 人。欸欸，你講講閣再來者，你講講。講講閣再來啊！講講閣再來我。我莫出聲，你 continue 講，我敢若莫出聲看，伊講講就無去。哈，了，去頭一擺揣無人，了頭一擺去了吼，就 feel 著講哇，誠便宜啦，風水誠好啦，了有一個聲共阮講，該買8號佮9號。8號佮9號。哈，了，this morning 我人閣再去過一擺，了去看，了有影是真正是8號佮9號佇頭頂位的，哈，佮了是，yes，伊的門牌。你是猶未去，是你你聲就當會聽著？佇我有去彼邊看，但是無去看甲按呢 detail，是去揣人爾的，去揣伊 in charge 的人，伊賣的人。哈。佇彼個 temple 內面位的，了了有聲講出來講，大買8號佮9號。了是啊，你家己聽著的聲，抑是你 Alex 聲？裝的聲，你是聽著就是啦，你家己聽著，是你翁公問翁公的人聽著。無，家己聽著的，外口查某的。喲喲，這真查某，查某。啊，maybe 是一間，maybe 是。無，彼是查甫來。無，maybe 是阿莫翁英國中看著一間查某咯。每一個月無見啊，far away from my 我的厝啦。你想鬼面背咩？鬼背的。袂啦，袂過龍溝的啦，莫亂。袂過龍，最最講鬼袂過龍溝。你袂大粒頭看，無我無騙你喂，有影無你看，彼个出山。你講笑呀？鬼袂過龍溝呀？真的，我無騙你喂，過海過橋，袂過龍溝啦，袂過 river 啦，袂過海啦。哦，袂過。毋是龍溝啦，你。袂過江，袂過江。欸，等陣講，無無無，我欲問你 clarify 者 please。你講聽著你查某的聲，共你講8號9號是，意思是講叫你欲揀有8號9號的一間啊。啊，了去到的時，哇，8、9號該一間爾，因為伊有伊 South West 佮了有的哦，了欸有影是8、9號無人買，了叫我人買8、9號。哦。然後伊八九號是89號還是8號九九號？And number 9。買兩間啊？了直直兩間啦，無拍通啊？哦，無，做咩事？做咩事？你好夾買兩間？了，馬路只3000塊啊，買買啊？哦，哈，3000塊？啊，你辦事嘅？好啦，2000啊，啊，2000嘅本有。2000少。佢你 B M 嘅？嚇，係咪嚟？多少塊？我對佢這使去大。28000啦，8000啦。菜，落去大做咩數？你講對啊？你講係你 niche 啊？Oh my god！伊是講你買，你學你你你私人大，你這個位啊？嚇！哦，Mary 未坑咗。我想講這 apartment，我我真笑，我講會講掉，會講掉，我講講哦，我欲對厝時，我去對對邊個是我去住。講嘅買 apartment，我現現聽到伊講嘅買 apartment。 Hello。佢叫 apartment 啦，這邊人板凳啦，唔叫 apartment。哦，哎呦，我呀，你人啊，這慘咩啊？後面咩講較清楚啦，你你學咧 apartment 貴啊！哎呀，我想講你去買 condo，你當佢你當佢掠掉未？我唔捌你講掠掉呢本啊，大粒頭。講 those are columbarium。啊。啊對，貴咯，columbarium 個2000啊3000無貴啊。誒，depends on，同金誒，無無古講都是多一間。大沙卡 the oldest 是觀音頂。大沙卡，Where's 大沙卡？B M 啦，B M B M。 Near police station 嘅。 M B M 我 familiar。 8號9號，哦。無無按呢辦伊啦，外口 at least 本是愛8、9千去啊。誒，我啲都，嗯，yes，我去夾物件。我叫你買 T-shirt。 Will do, will do. Modeling, modeling，當然你使一頭去變兩百個買啊，係會到啲下面啊。嗯，我被燒彈了，係咩？Because 蘑菇啊，個另外一個。啦，無講到幾個是告訴我。蘑蘑菇啊？有啦，講咗淡薄啦。我我只落，我只落。我你講話你會買你坑。嚇。 So it all depends on 伊個 di 伊看伊個 direction and all these things 嘅。I mean，對啊。好。對咯，direction 嘅咯嚇。伊有四個門。伊 facing where and all these things 嘅。嚇。 Of course，人 I mean 人較健康嘅袂 afford 咧，then 伊人無法咯。Tapi 人有時講風水特別好類驚字，才會順。假使你係 columbarium 嘛？啊。驚孫無貪半項嘢。啊，有影？嗯，你 cremate means whatever 啦，哎呀，死就死啊啦。伊個 marriage 無貪半項，only thing 子孫趁的就是大 bury。哇，按呢嘛，真正。 Tapi 你你 bury 你都會 maintain 的，你假使你會燉無好勢，你會 depends on what。或者諗起講風水的時候，就欲來揣大粒頭佮毛毛菇老人講。毛毛菇，毛毛菇伊聽查某的聲，你看看伊講8號是9號，還是6號？坐我去就好了，坐我去了我抽 commission。哇！我欲做清口啊，當今哇，私人厝欲做清口，當今。你你唔係無講笑啊，有人佇賣掉啊，做 salesman 啊。喲。哦哦哦哦，樣袂使咧，啊，人賣厝呢，反正。哦。 agent 啊，嚇。你話你話，你先先著我攞嚟，你你大大用用講嘅話。我講講，我講講未大，你講講菜，欲去大，做咩我講毋知講。OK，感謝。誒，這一個鐘200千呀！我我想講，喂喂，Let me clarify。假使我無錯啦，假使我無錯啦。講。人 cremate 係 columbarium 嘅，就是子孫that means 伊個。You want to say 談 merit not as merit as compared to if 你大咯。嗯。 if 你大，if 你大，你你會談 merit，特別if 你大，你就會考慮都。假使你係 columbarium means 這是啊，講啊，學你驚自去受你望嘅白刀，知唔知？我靠你惡啲都，意思是講。我我唔是我唔是風水。係啦，特別無你是欲這是啊，這是頂兜的人老人講啊，了你驚自己去掃一望，你無講啊嗬，你驚自己成講你問笑話笑話，你就無談咩啲啊，嗱是大話了嗬，你就欲去掃一望。 Actually 有。成個講阿咩是袂使較真簡可能。 No no no，有。Is a 人 modern 的人無啥物 believe 啦，講對去掃 and all these things 啦。But sometimes 你 notice 有逐人的墓啊，真正 different 的。上個我有我的ancestors 的墓，伊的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  tomb 有 flowers 的，真正媠的。夠西瓜。西瓜啦，有 flowers 啦。特別，I mean, so it depends 啊。I mean，你現在看我講嘅這個西瓜，OK OK，OK，較當佢啊，不直接講啊，咱看西瓜啊，是不直接講，講你聽講講上來就聽，誒，拜再見，拜拜，無學幾了，無學幾了，哈，問佢買300塊、3000塊、8蚊呢。係啊，咯，decide decide 愛去買咯，看到 OK 啦，別歹啦。我毋捌聽過人去買，人去買啥物厝嘛，是你講買 apartment。哦，你若是聽食欲去買 apartment 呢？你按怎講啊？係咯，無少少掉。你你你是係咪啊？講到你真正，欸，我媽就我欲去買 apartment，伊人講，菜，你啥物事講呢款？欸，啥物？我欲去買 apartment，啥物事菜？哇，真係，我我我I 講講 recently I think 啊咩啊，okay I think 就是阿母無怪笨蛋 in this kind of matters and even 若是講你 last minute 係講你無做，你 last minute 愛揣。是怪艱苦咯，若是講，you know，你無買病啊，你 last minute 欲去，像 example 講，你你無買咧是你會出來人 someone pass away 啊，then 你來去揣是彼個怪一個咯，怪 difficult because 因怪 processing time 嘛，咩咩 before 伊個彼個。特別我頭先講話是聽聽啦，免去算鐳啦，買 apartment apartment 予我，去去去燒我，然後。掂我的骨灰佇你海邊啦，我無。哦，I agree, I agree，嘅話我100% agree。 In fact, you know what? You know what? Even better than 掂去海，帶我去 Hutton Lane 嗰邊，無無，帶我去我第暑假的的的小販啊，伊個龍溝邊倒我佇內面，伊個龍溝邊。按呢按呢夠了，夠予我了。我有你寫起來，別一人都轉來講，係諗欲講，你。你希望你死是人按怎按怎，你會你會 funeral 是按怎的？Good idea, good idea。我我舊擺 parents 講我嘛，咪使受使啲無龍溝，because sooner or later 是溝海的嘛。 OK OK，我別一我寫起來，我別一人 discuss 的 topic。誒，咱的 next topic 啥物我想袂著啊。唔知。真假？哦，真假真假真假，OK，真假咧後尾講去食物？誒，呢真假？嚇？阿摩？頭毛頭毛。頭毛，OK OK OK 對。啊，這無，這無有，誒，特別咱個無見過無查某吼。OK，我琴日一個昨天來啊，昨天來真假。 OK，bye。拜。我無